আমার মা বইন অকল, তুমিতাইন দিলর কান্দি হুনো। কারণ রমজান শরীফ নায়, আনা রমজানেও তুমাতানর একটা দুর্বলতা আছে, নমাজ পড়ো, কিন্তু পড়িমু, পড়িমু, কাম অখান শেষ করিলাই, কাম অখান শেষ করিলাই, করি করি ওয়াক্ত খুয়াইলাও। তুমিতাইনও সংকল্প করিলাও, বুলে তে রোজা মাস যেখান, ইখানো নমাজর ওয়াক্ত আওয়ার পরে যত জরুরি কাম কাজ থাকুক, সারারে পিছনে ফালাইয়া আগে আমি ফরজ নমাজ আদায় করিলিতাম। অউ জাত ফিকির লইয়া তুমিতাইন অগ্রসর অও, কারণ ই অফারটা শুধুমাত্র আমার আল্লায় বেটাইন্তর জন্য খালি দিছে না, বেটাইন এবং বেটিন উভয়ের জন্য দিয়া দিছে, ঠিক না বেঠিক? দোস্ত অকল আর বুজুর্গ অকল, এর বাদে অইলো আমার কথা যে একটা নফল বন্দেগি আদায় করলে 70টা ফরজর সমান সওয়াব পাওয়া যায়। একটা নফল বন্দেগি আদায় করলে একটা ফরজর সমান সওয়াব পাওয়া যায়। সুবহানাল্লাহ। এখন দেখউক্কা, আমরা এই ফরজর সমান সওয়াব পাইবার লাগি আমার আল্লায় পথ দিয়া দিছে আগুয়াইয়া। যেমন মনো করিলাউক্কা ফতা খাইতাম, আমরা ফতা খাই না নি অকলে? ফতা খাই না নি? এখন ফতা খাইবার সময় আমরা ঘুম থাকি উঠি না নি? মাতউক্কা, ঘুমাইলে, আর যেইন ঘুমাইলা না, ঘুমাইলা না। আচ্ছা, যেইন ঘুমাইছইন অথবা ঘুমাইছইন না, এইন উঠিয়া ফতা খাওয়াত পয়লাউ আনা আত ধইয়া, আনা মুখ ধইয়া ফতা খাওয়াত লাগি যাইন নি? মাতউক্কা, লাগি যাইন নি? না, এইন আত ধইন, মুখ ধইন, কুল্লি করইন, এর বাদে খাওয়াত বইন। অলা না নি কথা? এখন আমি আত ধইবার সময় যুদি খনি পর্যন্ত ধইলাই, আর মুখ ধইবার সময় যুদি পুরা মুখখান ধইলাই, আর পাওখান ধইলাই, আর মাথাটা মুসেক করিলে উজু অইগেলো। কিতা অইগেলো? অজু অইগেলো। আমার এক্সট্রা ভাবে ঘুম থাকি উঠা লাগের না। ফতা খাইতাম করি উঠলাম, আর উঠিয়া কুল্লিও করি আর মুখও ধইয়া, এমত অবস্থায় মুখ ধইবার সময় অজুর যতখান ধইন অতখান ধইলাই, আত ধইতাম আছলাম কবজা পর্যন্ত ধইলাই, খনি পর্যন্ত, আর পাওখান টখনু পর্যন্ত ধইলাই, মাথাটা মুসেক করিলে অজু অইগেছে। এখন আপনার স্ত্রী মহতরমায় তাইন খানা রেডি করিয়া টেবিলো সাজাইতরা অথবা দস্তারখাত সাজাইতরা, এই সময়ের ভিতরে চাইর রেখাত কমসে কম তাহাজ্জুদর নমাজ পড়া সম্ভব না অসম্ভব? সম্ভব। মাতো না, সম্ভব না অসম্ভব? সম্ভব। সম্ভব না অসম্ভব? তা অইলে আমরা ইরাদা করিলিতাম, ইবার রমজানো আমার একদিনও তাহাজ্জুদর নমাজ ছুটতো না। চেষ্টা করমু? মাতউক্কা, চেষ্টা করমু? জোয়ান অকল আত তুলা মারো, চেষ্টা করমু? মাশাআল্লাহ, নারে তাকবীর। অউ যুদি কয়েকজন তাই অউ আমলটা করিলাইন, তা অইলে হাইল ইসলামপুরর উদ্যোগে আজকে যে ওয়াজ মাহফিল, ই আয়োজন ইনশাআল্লাহ সার্থক অইযিবো। ইনশাআল্লাহ কিতা অইযিবো? সার্থক অইযিবো। যেহেতু আমরা ফতা খাই, উঠি সময়, মুখও ধই, আতও ধই, অউ সময় অজুখান করিলিতাম। আর খানা রেডি করতে করতে আমি চাইর রেখাত কমসে কম তাহাজ্জুদর নমাজ পড়িলিতাম। পারমু না নি ইনশাআল্লাহ? পারমু না নি ইনশাআল্লাহ? হায় হায়, ই মাসরে ভাই মানবতা দেখাইতায়। অশাহরুল মুয়াসা। নবীজি ফরমাইন মানবতার মাস। সুবহানাল্লাহ।